মি বাবলি সিনহা, বিএমটিভিত বারো হাব্বিরে সম্ভাষা জানাউরি। নমস্কার, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো হাব্বিরে সম্ভাষা জানাউরি। পইলাই পাগরাত যাউরিগা আজিকার হেডলাইন। দুর্গাপূজা মানিলা লয়াই লয়াই দুমেলি অইয়া। মহালয়ার দিনে ঘাঘরা পারে গদ্দেশ্বর ঘাঘরার তর্পণ ঘাট আহানর উদ্বোধনী করানি অইল। ধর্মনগরে সেন্দাকার আরতির মা দস্তাদস্তি করিয়া মুর ফাটাফাটি দিলা। লয়াত লয়াত ভুবনেশ্বর সাধু বাবার উৎসবর কাম এবাকাও চলেছে। বারো গুয়াহাটির মা আমার ঠারর নুয়া সিনেমা দুহান ফংকরানির কাম চলেছে। এবাকা মি পৌ পাগরাত যাউরিগা ডিগল করে। গেলগা মহালয়ার দিনে ঘাঘরা পারে ঘাঘরা ইগর মালঠেপে ঘাঘরার তর্পণ ঘাট আহানর উদ্বোধনী করানি অইল। লয়াত লয়াত্ত ডাঙরিয়া গিরিগিথানি আসি আইয়া উপেই পুলো দেছিলা। আমার আনুমানিক প্রায় পঞ্চদশ-সপ্তদশ শতাব্দীর সময় অহানাত যে লামাউত সম্প্রদায় সন্তদাস বাবাজি গিরক বৈষ্ণব ধর্ম প্রচারর কা বুলিয়া ভারতবর্ষ ভ্রমণ করতে করতে মণিপুরে আয়া ফইলা। ঔবাকা আমার বিষ্ণুপ্রিয়া মণিপুরী এতারে লামাউতি বৈষ্ণব ধর্মে দীক্ষিত অনার কা চাপ সৃষ্টি করেছিল। মণিপুরীর তা গোষ্ঠী দুহান, আহান মৈতেই, আরাক আহান বিষ্ণুপ্রিয়া। বিষ্ণুপ্রিয়া এতা মূলত বিষ্ণুভক্ত বুলিয়া ঔ ধর্ম গ্রহণ, নবধর্ম গ্রহণ করানি রাজি নাইলা। এ প্রথা আহান না করানিয়ে বিষ্ণুপ্রিয়া গোষ্ঠী আহান মণিপুর রাজ্যে অবহেলা বারো পতিত অইয়া মণিপুরর বিষ্ণুপুর অঞ্চলে, মৈরাং অঞ্চলে বসবাস করিয়া থাইলা। পিছেদে মণিপুর রাজায় আমার বিষ্ণুপ্রিয়া এতারে কোনো বামুনে যজা নুয়ারতাই বুলিয়া আদেশ দেনায় কোনো বামুনে যজানি না করলা। ঔবাকা বিষ্ণুপ্রিয়া সমাজ পতিত সমাজ বুলিয়া ঔ সময়ে বামুন না পেয়া সমাজর ক্রিয়াকর্মাদি করে নোয়ারিয়া থাইলা। মণিপুর বারো ব্রহ্মদেশর যুদ্ধর পিছে হানাত বিষ্ণুপ্রিয়া এতা থা নোয়ারিয়া মণিপুর বেলেইয়া কাছাড়, ত্রিপুরা, সিলেটে অঞ্চলেদে আইয়া বসবাস করিয়া থাইলা। এ চৈতন্য নাঙ এহান দেহিয়া বিষ্ণুপ্রিয়া জাত এহানরে মাংকরানি নাগতৌ বুলিয়া, নিজর বিষ্ণুভক্ত জাত এহানরে যজইতৌ বুলিয়া, নিমাইচাঁদ এইগাই তার জিপুতরেলো কাছাড়র ঘাঘরা পারে বর্তমান শ্রীধরপুরে আয়া বসতি লইলহা। পুরোহিত্য করানির কা মৈরাং রাজা, প্রতাপগড় রাজা, রাজার গাং, বারো খুমেল বংশ, বারো সমাজর হাব্বি ঠাকর গিরিগিথানি আয়া নিমাইচাঁদ এইগারে গদ্দেশ্বর উপাধি এহান দিয়া সম্মান এহান দেনা অইল। ঔপে নিমাইচাঁদ ঠাকুরে সংস্কৃত বিষ্ণুপ্রিয়া মণিপুরী সর্বোচ্চ গদির অধিপতি অইয়া তার নিজর বেয়াপা বেমুনি বেলেইয়া পতিত সমাজ এহানরে সংস্কৃত করিয়া পুরোহিত্য করে দিল। তারও নিমাইচাঁদ এইগা মণিপুরেত্ত আয়া বসতি অসে স্থান এহানরে স্মরণীয় করিয়া থনার কা আগেকার বপা বপিয়ে সমাজর মালঠেপে ক্রিয়াকর্মাদির থালু আহানর দক্ষিণে পশ্চিম কোণে গদির আসন দিয়া থসিলা। এ ঐতিহ্যপূর্ণ ফাম এহানর আজি মন্দিরগ অবহেলিত অবস্থায় আছে, সংস্কার করে নোয়ারেছি, কোনো সময় আহানাত উদ্যমে চলেছিল। আজি 7-8 বছর অ যারগা, বিএমডিসি আমার এপেই অনুদান আহান দিতাই বুলিয়া, যে অনুদান আহান দেনার কা বুলিয়া তানু মাতেছি। আমারাং ঔ অনুদান উহানর কাগজপত্র কিতা করেসপন্ডেন্সর হাবি কাগজ আছে, কিন্তু এবাকা পেয়া কি কারণে, কোন রহস্যে ঔ যে 14,75,382 টাকা স্যাংশন করেছে বিএমডিসি এ, কিন্তু স্যাংশন করানির পরেও বাস্তবে এবাকা পেয়া ঔ পয়সা উনি নাহানিয়ে সমগ্র সমাজ এহান অত্যন্ত দুঃখিত। তারও আমি বিএমডিসি কর্মকর্তারে গিরিগিথানিরে আমি জানিয়ার আগামী 19 অক্টোবরর ভিতরে যদি উহানর কোনো ইমপ্লিমেন্টেশন না, 14ই নভেম্বর এ সমাজ সংরক্ষণ সমিতি অনশনে বইতাই এ দাবিহানর কারণে। গতিকে এহান আমি আজিকার ঘোষণা করে দিয়া। আজি 7ই অক্টোবর, এ পিতৃতর্পণ এ পক্ষ এহানর মা আজি গুরুঘাটে শ্রী শ্রী ঘাগরা গদ্দীশ্বর তর্পণ ঘাট এহানর উদ্ঘাটন করানি। তার থাংনাত এ ঘাট এহানাত গিয়া যত ভক্তবৃন্দ যেতা আছি, এতা হাবি আয়া এবে গুরুঘাটে শ্রী মহাগুরু তর্পণ, তার থাংনাত তানুর দৌ গেছিগা ইমা বাবা, তানুর দৌ গেছিগা মারুপ মাসাং, তানুর দৌ গেছিগা জ্ঞাতি গোত্রবর্গ। এতার এ গুরুঘাটে আইত্যপুরি যে তর্পণ বিধিহান আরম্ভ অইতই হান, যাতে ক্রমে ক্রমে বৎসরে বৎসরে এহান অইয়া যিতইগা বুলিয়া, যে হৎনাহান করেছি, এহান মিও ঘাগরার বংশধর এবা কনিষ্ঠ পুত্র, মোর নাংহান মলয় মুখার্জি। মিও মোর আমার বংশর সেবক শাখা, মোর সেবক শাখা, তানুর তানুর হাবির হৃদয় উতার মাঝে মোর বানা নুংশি কাত করিয়া, এসাদে বানা নুংশিল যদি হাবিগি আকপেই পুলইয়া থাইয়ার, ঔহান অইলে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান আরতাও আমি আগুয়া পারতাঙাই, আরতাও আমি ইঙাল ঙালো পারতাঙাই, এরে এহান মি প্রভুরাং আশীর্বাদ মাগুরি। তার থাংনাত হাবিত্ত পুরি নিয়ামপারা ধন্যবাদ। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে যে দূরদর্শন কেন্দ্র আগো হংকরেছি, যার কারণে মিও আজি প্রভুরাং স্বতঃস্ফূর্ত মোর নত মস্তিষ্কে প্রভুরাং মি ডিগল গইয়া হমা দৌরি, শ্রী রাধারানী বা প্রভুরাং হমা দৌরি, যাতে এগো তাপো তাপো তাও ইঙাল ঙালক, সমগ্র বিশ্বর মাঝে তাও যাতে প্রতাপী কেন্দ্র আগো অক, তার এ প্রতাপ যাতে চাইরোগদে আলোড়ন অক বুলিয়া মি প্রভুরাং মি হমা কাতকরুরি। গুরু ব্রহ্মা, গুরু বিষ্ণু, গুরুদেব মহেশ্বর, গুরুর সাক্ষাৎ পরম ব্রহ্ম, তস্মৈ শ্রী গুরুবে নমঃ। ওম শ্রী গুরুবে নমঃ। ওম শ্রী গুরুবে নমঃ। ওম শ্রী গুরুবে নমঃ। ওম শ্রী গুরুবে নমঃ। লইতেগা গাটে দিয়া তর্পণ হাব্বিয়ে দিলাগা। মাধবায় নমঃ, কেশবায় নমঃ, গোবিন্দায় নমঃ। তুলসী পাতাহান ধরো। বিষ্ণু, ওম জয় শ্রী বিষ্ণু পুণ্ডরীকাক্ষং পুনাতং হরি ওম হরি। ওম অপবিত্র পবিত্র বা সর্বাবস্থাং গতো বিবা যঃ স্মরেৎ পুণ্ডরীকাক্ষং স বাহ্যাভ্যন্তরে শুচিঃ। ওম শান্তি, ওম শান্তি। গুয়াহাটির মা আমার ঠারর নুয়া সিনেমা দুহান হংকরানি অর। আহান অইলতাই নরমান গ্রুপর মেগা 2, আরাক আহান অইলতাই জি সিনহা প্রোডাকশনর হিরো। চেংকুরিত গেলগা সেপ্টেম্বর মাসে হরেকৃষ্ণ সিংহ বারো সলিল সিংহ গিরকর স্মৃতি ফুটবল আহান আয়োজন করানি অসিল। উপেই নিয়ামপারা দল আয়া ফুটবল খেললাগা। চ্যাম্পিয়ন অইলাতাই 6th AP battalion খাডল। ফার্স্ট প্রাইজ পেলাতাই 15,000 প্লাস ট্রফি আগো, second prize 10,000 plus trophy আগো। পুরস্কার বিলানিত মা আসিলাতাই বিধায়ক দিলীপ পাল, কমান্ডেন্ট প্রতাপ সিংহ, নির্মল সিংহ, বৃন্দাবন সিংহ, গুরুদাস সিংহ, মন্তুষ সিংহ বারো গোপালদাস সিংহ গিরক। লয়াত লয়াত কার্তিক পালির নিয়মর লেরিক হুনানি চলেছে। বাংলাদেশর মালঠেপাগর হুকাং দৃশ্য আহান চাদিক, যেপেই হাব্বি তিলইয়া লেরিক হুনাত বহেছি। গেলগা 20 অক্টোবরে ধর্মনগরে শ্রী শ্রী ভুবনেশ্বর সাধু বাবার আশ্রমে সেন্দার মা আরতি দিতেগা গিথানক আগর মুর ফাটিল। গিথানক উগর নাংহান অইলতাই দেবলা মুখার্জি। গিথানক এবাকা খানি আহান ইয়াং অসে বুলি আমার পৌয়ালপা গিরকে বাগেইল। এ ঘটনাহানর মূল কারণহান অইলতাই সাধু বাবার আশ্রমে হোস্টেল হংকরানি বারো না হংকরানিত্ত। এহানাত দুহান দল অলইয়া আকতাই হংকরানি, আকতাই না হংকরানি, এতাত্ত মূল কারণহান বুলিয়া আমারে আমার পৌয়ালপা গিরকে বাগেইল। আশ্রমহানাত এসাদে ঘটনাহান অইতেগা সমাজর বিভিন্ন সংগঠনে নিয়ামপারা দুঃখ প্রকাশ করলা। বিরোধী দলর বিচার না বিলানির কারণে এবাকা সাধু বাবার আশ্রমহান তালা মারিয়া থসি বুলিয়া পৌয়ালপা গিরকে বাগেইল। লয়াত লয়াত এবাকাত্ত শ্রী শ্রী ভুবনেশ্বর সাধু বাবার উৎসবর কাম চলানি অকরেছে। আশ্রম রং করানি, আশ্রম পরিষ্কার করানি, বারো এ উৎসব এহানাত পরিক্রমা কিসাদে করতাই, এতা হাব্বি জাগায় তিলয়া করতারা। বিক্রমপুর লয়ার সাধু বাবার আশ্রমে ওয়াসাক এনজিওই এ ডাঙর দায়িত্বহান তা নেসেগা। হাব্বিরে ওয়াসাক এনজিওই বার্তন দিলা, যাহাতে সাধু বাবার উৎসব উহানাত সাধু বাবার মাটির মা হাব্বিয়ে গিয়া এ কুমেইহান চাংখল করে দেনারকা বুলিয়া। লয়াত লয়াত দুর্গাপূজা মানিলা দুমিলিও ইয়া। নিয়ামপারা হব্বায়া এমারিকার দুর্গাপূজাহান গেলগা। প্রত্যেক লয়াতৌ মানু নিয়ামপারা হারৌ অসিলা, এমারিকার যে আবহাওয়াহান আসিল, ওহানাত নিয়ামপারা মানুয়ে হারৌ ইয়া বুল্লাগা। নরসিংপুর লয়ার রেংটি গাঙে হংকরেসি দুর্গা ইমার মূর্তিগো নিয়ামপারা অপরূপ অসিল। সুবোধ সিংহ বারো তার টিমে তিলইয়া এ মূর্তিগো হংকরেসিহান। মূর্তিগো চেইতে নিয়ামপারা অপরূপ অসিল। দূরৈত দূরৈত্ত এ মূর্তিগো চা দেনারকা বুলিয়া আয়া দর্শন করিয়া গেলাগা। গেলগা 28 অক্টোবরে নরসিংপুর লয়ার কাবুগঞ্জ অ্যাপোলো ডায়াগনস্টিকর সহযোগিতায় শিলচর মণ্ডল কংগ্রেস কমিটিয়ে বারো যুব জাগৃতি সংস্থায় তিলইয়া স্বাস্থ্য শিবির আহানর আয়োজন করেছি, যেহানাত সমাজসেবী শিশির সিংহ গিরক বা লগে যুব জাগৃতি সংস্থার সভাপতি শুভেন্দু সিংহ, সহ সভাপতি ঋষিকেশ সিংহ, বারো শঙ্কর সিংহ, বারো সহ সাধারণ সম্পাদক বুদ্ধচন্দ্র সিংহ উপেই উপস্থিত অদিছিলা। সংলগ্ন পাকৈপাড় প্রতিশ্রুতি পাঠশালা স্কুলে এই বিনামূল্যে স্বাস্থ্য শিবির ও রক্ত পরীক্ষার আয়োজন চলছে। এবাকা হেলথ টিপস আহান। হাব্বির গরে এবাকা নুয়ারা পানি জবর অসি। এ নুয়ারা পানি জবর অসি হানাত ডক্টরে মাত্তারাতাই পানিত্তই আমারতা 60% নুয়ারা আহের, 60% নুয়ারা আমারতা পানিত্তই আহের। নিয়ামপারা নুয়ারা অরতা সাপ্লাই পানির মা, সাপ্লাই পানিত নিয়ামপারা ব্যাকটেরিয়া থাইতারা, যদিও উতাত কেমিক্যাল দিতারা, উ কেমিক্যাল উতা আমার গারিগত গিয়া হমারগা। হাবিত্ত ফ্রেশ পানি অইলতাই পহরি, কোহা বারো গাটর পানি, এতারে ফিল্টার করিয়া পিনাহানি হাবিত্ত হবা বা ফুত করিয়া পিনাহানি হাবিত্ত হবা বুলিয়া ডক্টরে মাত্তারা। নুয়ারা অনির আরাকৌ কারণ আহান অইলতাই plastic materials use করানি, প্লাস্টিক বোতলে পানি পিনা, প্লাস্টিক বোতলে গরম পানি ডালানি। হাব্বিরে বিএমটিভিয়ে রিকোয়েস্ট করের, আগেকার গিরিগিথানি গাছিয়ে কলর কুপাঙে তামার গ্লাসে, স্টিলর গ্লাসে পানি পিয়েছি, বারো ঔ ট্রেন্ড উহান বারো আনানি থক, হাব্বির গরে যেতা উপর তলেদে যেতা বরেয়া কুপাং যেতা থনি অসে, যেপাত যেতা খুসেই, যেতা কলর খেরি থনি অসে, উতা হাব্বি বারো নিকালেক, নুয়ারা পানি কম করিক, উতাত বারো খানা করিক। আগেকার গিরিগিথানি গাহিয়ে মাতিয়া গেছিগা হান, এপাকা ডক্টরও উহান মাত্তারা হান। এপাকা বোতল ট্রেন্ড হান চলেছে। এহান ইজি প্রসেস হান বুলিয়া গরর ইমা ইন্দলগৌ কিতা করিরি, বোতলগতেই পানি করিয়া দিরি, যাহাতে দারানি না লাগক। এবাকা নিয়ামপারা দোকানেদে, নিয়ামপারা স্টোরে ফ্লাক্সর ডেকি জিনিস আকিতা আছে, হুকাং বোতলসৌ আকেগি, যেতা তামারতাও পানা যারগা, যেতা স্টিলরতাও পানা যারগা, উতা যদি গরে লইয়া আনিয়া থইয়ারগা, তাইলে নুয়ারা পানি আমারতা আরাকৌ নিয়ামপারা কমিতই। তামার বোতলে পানি পিলে, ঔ তামার বোতলগত যে কষ আহান নিকুলের, উতাই ব্যাকটেরিয়া মারের। হাব্বির গরে তামার খেরি, গ্লাস বা বোতল এতা ব্যবহার করানি থক। আমার আগেকার ইমা ইন্দল গাছিয়ে, যেতা আমার গিরিগিথানি গাছিয়ে, খুসেই যেতা, আমার পিতলর খুসেই, তামার খুসেই যেতা আগে ব্যবহার করেছি, উতা হাব্বি বারো সেং করে আনিয়া ইউজ করানি থক, হাব্বিয়ে গরেত্ত নিকালেক। কোনো নিউজ বা পৌ থাইলে আমার হোয়াটসঅ্যাপ নম্বরগো যেগো আছে, এগোত আমারে দিয়া পেঠা দিক, বা ভিডিওগোর লাস্টেদে আমারতা হোয়াটসঅ্যাপ নম্বর এগো থাইতই। বারো বিএমটিভির এবাকা সদস্য নেনা অর, যদি বিএমটিভির সদস্য হিসাবে যোগদান করানি মনেইলেও বিএমটিভির হোয়াটসঅ্যাপ নম্বরগো যোগাযোগ করিক, সদস্য নিগা। বারো বিএমটিভিত এবাকা area area wise marketing executive আকেগি আমি নিয়ারগা, যেতার কাম পদ খুলেছে, উতার যদি কোনোগো যদি করানি মনারাই, তাইলেও আমার হোয়াটসঅ্যাপ নম্বরগত কন্ট্যাক্ট করি। মি কৃষ্ণকান্ত সিংহ, বারো হাব্বিরাংত বিদায় চাউরি, বারো সেং করে আরাক নুয়া নিউজ আহানলো দেহা করতৌ, হাব্বিরাং হমাকাত করুরি। মি বাবলি সিনহা, বারো নুয়া নিউজ আহানলো দেহা করতৌ, হাব্বিরাং হমাকাত করুরি।